哇，咁早要拍 video 啊你？嚟試下先，揾個鏡頭。快啲啦，唔知接你噶啦，接，咬住，食咗你，一陣唔帶你食早餐，食咗你好冇？咁啊食咗你好冇？快啲試下先，快啲，快啲，早晨啊！早晨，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 早晨。Happy birthday to you. Happy birthday to you. Happy birthday, happy birthday, happy birthday to you.明知，生日快樂！多謝。你唔出嚟睇啊？Uncle 你好，佢叫 Henry 啊。同我。咖啡點樣舒適噶？读边间学？我今年自修 repeat 嘅，依家喺 cafe 做紧 part time。得啦，如果第时去夜街嘅话，记得同我讲声，佢去食啊。唔系啊，我想同阿芝结婚。可能你会觉得我读书唔够叻，个样又生得细个，好似好靠唔住咁。但系我会好好照顾阿芝嘅，我对佢系认真嘅。对唔住啊，我想要个 B B 啊。老婆，你睇，喐啦喐啦。何止同我爹讲嘢咁嘅？跟你荡气入感觉一样，一样嘞哈，婆。你ชื่อที่พ่อหามาให้ลองดูชอบไม่ชอบพ่อก็ไม่ว่าอะไรนะขอบคุณค่ะพ่อสวยลูกไม่ได้ร้องเพลงให้พ่อฟังนานมากเลยนะเพลงที่แม่ลูกชอบร้องอีกแล้วเหรอคะนี่เป็นคำสั่งรับทราบค่ะ我擔心佢有事啊！
才我找不到阿芝啊。崔 Sir， 喂，咩情况？有个香港女仔六日前过嚟玩，三日前失去联络，佢朋友通知佢爸爸过嚟报警。查咗医院未？查咗啦，呢几日都冇香港女仔入院嘅记录。嗰个女仔嚟玩嘅朋友叫 Jenny， 都系香港人，但系有工作护照，喺佢男朋友间纹身店做嘢。Three days。Anything else？ 佢阿爸咧？喺入边。我整嘅，睇过，冇手掠过痕迹，唔系爆格，冇遗书。我都系警察。你好，我叫崔健，巴提亚刑侦队嘅。放心啦，我哋会尽力噶啦。阿 Ben， 将 CCTV 嘅画面拎翻警官。收到。除了你和 Jenny， 還有什麼人知道她來了這裡？沒有。你太太都不知道？我太太她已經過身。不好意思啊。那你知不知道她來泰國做什麼？找你朋友 Jenny。知不知道她來做什麼？她在香港很不開心，所以她就打給我問我可不可以過來探我，跟著順便散下心。你有沒有發過你個女最近的情緒有什麼問題？我不覺得，我不覺得她情緒有什麼問題。又沒有去哪裡，在你店頭做了什麼？她找我紋了個身。她有沒有男朋友？有，不過李 Sir， 你是 Harry 是吧？現在懷疑你跟一宗未成年少女發生性行為有關，請你跟我翻差官協助調查。走吧，走吧。聽說你之前捉了她男朋友，那跟她失蹤有什麼關係？我只是想她會不會專門避開你？我只是想做一個爸爸應該做的事。在這裡簽個名。點查？什麼點查？我不想坐在這裡等，我想同你一齊去查。睇情況，簽完出去先。嚟了，喂。
啃。哎呀，得乱乜个袋，都劲劲你唔啊？咁急。所以姐，นายทำคดีผู้ชายคนนั้นอยู่เหรอใช่คดีอะไรวะลูกสาวเขาหายตัวไปเขาเป็นคนที่ไหนคนฮ่องกงทำไมล่ะอ๋อไม่มีอะไรแล้วนายรู้ไหมว่านายได้ลูกสาวหรือลูกชายไม่ต้องบอกเลยไม่ต้องบอกอย่างนายลูกสาวแน่นอนโอเค走得了。Uncle， 呢个字咩意思？西班牙文嚟噶 ，goodbye 咁解。你老豆咧，第一次见到你纹身有咩反应啊？冇理到佢哋咩反应喎。我话咗俾自己听，右边身留俾佢哋，左边身系我自己噶嘛。想清楚未啊？冇得翻转头噶。咁一半身系我噶嘛？嚟啊！ที่ทุกคนมาลงตัวกันในวันนี้เพราะทุกคนมีความเชื่อเดียวกันความหวังทำให้กับพลังทุกคนมีความเชื่อมั่นในตนเองให้เน้นคำว่าตนเองไม่ใช่คำว่าทุกคนนะครับทุกคนเชื่อมั่นในตนเองสิ่งนี้จะกลายเป็นพลังทำให้เกิดการเปลี่ยนแปลงในสังคมความสำเร็จในวันนี้ขึ้นอยู่กับทุกคนโปรดเลือกอาสิทธิ์เป็นผู้ว่าสมัยที่สองนะครับเฮ้ยฝากคำบุญขาบสักนิดหนึ่งทำไม่สบายเป็นลงไปแล้วครับหมอครับทำเป็นลมผมกำลังพาไปหาหมอนะครับทำไมท่านสู้นะกินยาหรือยังกินแล้วค่ะหมอครับปิดปากตัวทั้งข้างพนักงานรับทราบครับข้างนอกนักข่าวเยอะมากเลยทำยังไงดีครับคนยกเลิกครับขอโทษนะครับทุกคนโทษนะครับตอนนี้ระบบรักษาความปลอดภัยของเราเจอปัญหานิดนึงนะครับเราจึงต้องยกเลิกงานแถลงข่าวในวันนี้ขออภัยด้วยนะครับมันเป็นอาการของโรคกล้ามเนื้อหัวใจเสื่อมซึ่งอาจจะทำให้หัวใจวายได้ตลอดเวลาเราต้องทั้งยังไงครับก็คงต้องเปลี่ยนหัวใจท่านจะต้องเปลี่ยนหัวใจเราจะต้องทำให้ทำเป็นสมัยที่สองให้ได้หวังใจแต่ครับขอบคุณมากครับท่าน我哋喺酒店揾唔到可疑嘅线索，但系发现你个女嘅手机信号最后嘅位置系喺呢度。
ดีค่ะผมเป็นตำรวจครับขอดูกล้องวงจรปิดหน่อยครับค่ะทางนี้ค่ะผมเป็นตำรวจครับขอดูกล้องวงจรปิดหน่อยครับได้ครับเคยเห็นไหมไม่เคยแต่น่ารักดีนะพี่โอ้ยพี่ Sorry You seen this girl? No Hey, I'm Sorry You seen this girl? 中國人啊有冇見過呢個女仔？我都 OK 啊，你有冇興趣考慮下我？有冇見過呢個女仔啊？冇見過。未見。放心啦，你做啲飯，好快翻嚟噶啦，啊？你过嚟睇下，我仲打俾你睇一次。你喺度等我一陣，我落去睇下。
ผู้หญิงไปทำเหี้ยอะไรฮะพี่พูดเรื่องอะไรมึงปากแข็งมากนะผมไม่ได้อยู่เมืองไทยด้วยซ้ำชาโก้นี่ก็เลยสะจงก่อนจันเคยไม่ไทยก่อนก็ไม่ทิ้งกันกันหมดเลยสีหน้านายดูไม่ดีเลยนะไม่มีอะไรรีบจัดการให้เสร็จซะคนฮ่องกงคนนั้นจะพาดวงซวยมาให้นายล้างซ่างห้องอีกแล้วเอามือมาจะทำอะไรห้ามถอดนายต้องใส่มันทุกวันขอบคุณครับอาจารย์God put them on this earth for us to consume. It's against nature for us not to eat them. I always try to tell my clients not to think so much. If it wasn't meant to be, God would not have made it possible. You know what I mean? You know you can trust me. You agree with the price? Just give me what I want. Of course. Any preferences? Young and durable. Okay. You know, you didn't have to come here by yourself. I'm trying to be your friend. Can I have this? As a gift. Sure. Consider it yours. Drink? Suit yourself.上车。吓？做咩啫？我冇钱俾你咩 ？OK。佢兴趣你买卡？ไม่เคยเห็นค่ะ。ขอบคุณครับ你叫咩名李永芝知唔知自己今日做咩手术
堕胎手术。好，唔使惊啊！而家帮你麻醉。Hello。OK。接拜掉呢。李生，佢哋喺海边发现具尸体，想你过去望望。左边睇，哎，先生，through all. This is my daughter. She's been missing for 6 days. If anyone knows her whereabout, contact the police. I bet you all. Please, please help me. You 放心啦，一定会揾到佢嘅。你试下呢只药，瞓觉前食两粒，睇下有冇用。唔该。点啊？咩事啊？爹，悠悠个咪勒到。老婆，你唔好惊啊！诶，帮我打去救援，我老婆出咗事，唔该。觉得点啊？有冇晕啊？没卡。为什么呢？你又捧当学段，读呢日要 D 班，要 T 不低下低税哈，送到 P 下拜卖段，学官级。老婆，我叫咗救护车啦，佢哋就到噶啦，我都赶紧翻嚟。你呼气吸气，吓、啊，深呼吸。小朋友系曳啲噶啦，边个叫佢似我啊？咁啦。等我同佢讲。B B， 我系爸爸，你要好好锡住妈妈啊，唔好虾佢啊。最多爸爸唱首歌你听啦。你问我爱你有多深，爸爸爱你有几分，我的情也真。我的爱也真，月亮代表我的心。月亮有得卖，太阳冇得卖，妈咪有得卖，但系爹哋冇得卖。妈咪有得卖，咩嚟噶？你间咩嘢超级市场嚟噶？冇搞住爹哋啦，爹哋攰啊。苹果有冇得卖啊？冇得卖。士多啤梨有冇得卖啊？冇得卖。
姐姐你开估啦，爹哋估唔到噶。睇住！妈咪咧？สบายใจได้นะคะเด็กก็ปลอดภัยดีแต่ที่เลือดออกอ่ะเกิดจากน้ำงอกที่ปากมดลูกหลุดเดี๋ยวหมอจะห้ามเลือดให้ก่อนค่ะท่านครับขอบคุณครับผมต้องบอกไม่เป็นไรกันแล้วไม่ห้ามนะท่านพูดถึงคุณอยู่บ่อยๆนะท่านเป็นยังไงบ้างข้างนอกมีข่าวอะไรบ้างมีสำนักงานข่าวอยู่แห่งหนึ่งช่วงนี้ปั้นข่าวโจมตีเราตลอดเลยไม่ต้องห่วงหรอกท่านกำลังรอผ่าตัดคุณกำลังจะบอกอะไรผมที่ว่าแป้งผลกระหนานคุณกำลังทูต่อพลาสิแต่ผมจากการให้แล้วคุณต้องการให้ผมทำอะไรข้าที่ชายฮ่องกงที่มาตามฮารุสาวฮารุไคคุณไปข้าที่สาคุณจะเป็นต้าแล้วคุณมายาปิมปันฮะเด็กสาวชาวฮ่องกงหายตัวไปจากพัทยาเมื่อหลายวันก่อนจนคุณพ่อชาวฮ่องกงต้องเดินทางมาที่เมืองไทยเพื่อตามหาและขอความช่วยเหลือจากตำรวจพัทยาล่าสุดเมื่อช่วงบ่ายที่ผ่านมาค่ะคุณพ่อได้ประกาศตามหาตัวลูกสาวผ่านสื่อพร้อมทั้งวอนขอให้ชาวพัทยาช่วยแจ้งเบาะแสตำรวจเมืองพัทยาได้เปิดเว็บไซต์ให้ประชาชนแจ้งเบาะแสหากท่านใดพบเห็นหรือมีคลิปกล้องหน้ารถภาพจากกล้องวงจรปิดสามารถอัปโหลดได้ที่เว็บไซต์ตำรวจพัทยาไปเช็คซิ行远啲啊！
需要钱，我乜都要讲大话。我唔想你个女好似我咁，我见到佢俾个扑街贼人捉走咗。不知道你介不介意車車我啦？好啊，上車啊！想去邊度啊？去呢個地方。你去嗰度做咩啊？揾個朋友。到了，有人话俾我听，我女喺度俾人捉咗。你唔同崔 Sir 讲？咩啫？冇嘢系嘛？有嘢你咪讲咯。你想点啊？边个同你讲？落车！哎，ทำไมมันบอก footage ไม่ฟังอาจจะมีปัญหาตอนอัพโหลดอะเพ่หรือไม่ก็มีเจ้าหน้าที่เราเองนี่แหละหาเจ้าของคลิปนี้ให้ผมหน่อยได้ๆพี่เดี๋ยวผมหาจาก IP เอาน่าจะเร็วที่สุดเร็วๆนะครับเร็วสายแล้วเดี๋ยวขายเลยอ่ะมีอะไรให้ช่วยป่ะครับคลิปนั้นอยู่ไหนเอามาเร็วThank you.
มีใครอยู่ไหมช่วยด้วย
รีบจัดการให้เสร็จซะห้ามถอดนายต้องใส่มันทุกวันคืนนี้ตั้นต้องผ่าตัดไม่ต้องกังวลนะครับขอบใจมากนะข้อมูลได้มาเรียบร้อยแล้วนะครับท่านจะผ่านตาคืนนี้ครับ你冇細路，你冇屋企人，我求下你，我求下你，我得翻佢一個嘅啫，我真係得翻佢一個嘅啫。อยู่ระหว่างการตรวจสอบนะครับเบื้องต้นนะครับผู้ตายเนี่ยเป็นตำรวจนะครับผมเหมือนไหนคุณค่ะโอ้ยผู้จ่าโจ๊กใจเออจ้า坐幾耐？
去，李威，干嘛？6 ว 2ขณะนี้กำลังมีรถโฟกสีเงินกำลังขับลงไปทางทิศใต้มันมีผู้โดยสารได้รับบาดเจ็บอยู่ในรถมึงคนหนึ่งคือส่งสปอร์ตทีมมาด้วยหยุดยกมือขึ้น Hands upหัวหน้าอาการในตั๊กเป็นไงบ้างเราพยายามช่วยชีวิตอย่างเต็มที่แล้วนะครับแต่ว่าคนเจ็บมีเลือดข้างในสมองไม่สามารถจะยื้อชีวิตเอาไว้ได้เสียใจด้วยนะครับท่านครับสายของเราที่ขับรถตามคนร้ายชนแล้วหนีแจ้งมาว่าได้พบบานนอนสลบอยู่บนรถครับผู้ต้องสงสัยคือชายชาวฮ่องกงคนนั้นนะครับหมดครับเราเจอโทรศัพท์ในรถบานครับอ
ก่อนครับคนที่ลบคลิปคือบานครับบานฟูหรือยังยังครับ你是不是讲大门？Hello， 陈日呆呆，试下呢个。สวัสดีครับ。陈日呆呆。哇啊哇！再试下呢个。陈日呆呆。Who's your referral？扮原来我有佢电话噶。呢个鬼佬我做咗佢生意，唔知佢会唔会喺嗰度咧？系咪佢？ไม่ได้นอนเลยใช่ไหมผมว่าบ้านต้องอยู่ในแกงข้าวมนุษย์ผมจะรอให้เขาฟื้นก่อนคนเรามันต้องกินข้าวนะคืนนี้เราไม่นัดกับโซยลืมแล้วเหรออันนี้ตั้งชื่อรูปกันหรือยังยังเลยค่ะอ่ะชื่อที่พ่อหามาให้ลองดูนะชอบไม่ชอบพ่อก็ไม่ว่าอะไรนะขอบคุณค่ะพ่อโซยลูกไม่ได้ร้องเพลงให้พ่อฟังมานานเลยนะเพลงที่แม่ลูกชอบร้องอีกแล้วเหรอคะนี่เป็นคำสั่งหนูว่าแล้วพ่อต้องพูดแบบรับทราบค่ะมันเกิดเรื่องแล้วนั่งลงเขาบอกให้แกนั่งลงอากิตเชื่อป่ะเลิกสืบคดีนี้ซะทำไมคิดซะว่ามันไม่เคยเกิดขึ้นชีวิตคนทั้งคนผมจับสืบให้ได้มันไม่ควรจะเกิดคดีนี้อยู่แล้วอ่ะมันเอาหัวใจของเด็กผู้หญิงนั้นอ่ะ
ไปให้ผู้ว่าอาสิทธิ์และพรุ่งนี้แกจะเห็นข่าวว่าบานถูกฆ่าตายโดยผู้ชายฮ่องกงคนนั้นแล้วตักก็ตกตึกตายโดยอุบัติเหตุพวกมันสามารถจะทำทุกอย่างให้เป็นความจริงได้บงการให้ใครหายตัวไปก็ได้ผมจะขอบคุณเลยลองอ่านดูไม่ว่าข้าจะตายก็ไม่สำคัญและนี่คือเป้าหมายของเราซาชาในอดีตเขาเคยเป็นทหารรับจ้างมาก่อนหลายปีที่ผ่านมาเขาทำธุรกิจการค้าอวัยวะเถื่อนเหยื่อของเขาส่วนใหญ่จะเป็นนักท่องเที่ยวชาวต่างชาตินี่คือโรงงานเนื้อแช่แข็งที่ถูกใช้เป็นธุรกิจบังหน้าให้ชวนกิเป็นคนหน้าจุดอย่าให้เขาเข้ามาเกี่ยวข้องกับเรื่องนี้เลยคิดว่าเขาเป็นพลเรือนซะอีกสายของเราแจ้งมาว่ามีคนร้ายประมาณ 30-50 คนพร้อมอาวุธครบมือเราได้รับคำสั่งมาว่าภารกิจของเราจะไม่เสร็จสิ้นจนกว่าคนร้ายทั้งหมดจะถูกวิสามันให้ช่วยกิจเป็นหัวหน้าชุดเข้าใจไหมครับผมมายาแฮนาชายฮ่องกงก่อนนะAlpha team ready. Beta team ready. It's 30 bit no move. Stop. หยุดทำไมอ่ะปฏิบัติการต่อไปสิแต่คนฮ่องกงอยู่ในนั้นคนฮ่องกงก็เก็บไว้ไม่ได้แกฟังที่ฉันสั่งก็แล้วกันมุ่งต่อไปSorry, where is the toilet? ออกไป เฮ้ยมึง เWhere is my daughter? Let's play a game. If you can find me, I'll take you to her. Turn around. Up on the right.Copy that. Yeah!
are you? Wow! You really are like a wild boar! Go carve that pig in two! Where's my daughter?กลับพูดนะต่อไปนี้ผมเป็นผู้ออกคำสั่งแต่เพียงผู้เดียวทุกหน่วยเตรียมพร้อมเราต้องฆ่าเขาจริงๆใช่ไหมใช่
哋嚟清場，就話要毀滅曬啲證據，包括埋你。佢哋攞咗你個女個手，去救市長。唔會，走，行開啊！
ล้านท่านก็ยังไม่เป็นเลยนะเราต้องรักษาเวลาตอนนี้ผมการแนะนำลดลงนิดหน่อยครับวิดีโอโปรโมทจะช่วยได้พักผ่อนก่อนนะครับThank you.
Happy birthday, Nakagun. 이렇게 빨리 갚군구나. 买了东西。 唔关佢事，你有咩事同我讲？对你嚟讲，其他人嘅命。 系咪都冇价值？天灾都死好多人，你觉得嗰啲人有冇价值？天地不仁，系咁啱你个女喺嗰度。 我唔喺度，追击一架，系咪会冇事？ 我都对你好失望，都唔知点解会咁。可能你系啱，可能我系错。其实啱定错点样分啫？边个肯定边个嘅生命先系最重要？人呢？ 如果淨係睇到眼前睇到嘅嘢，就算你去到幾遠，個天空有幾闊，睇嘅嘢咪一樣咁窄。
条链都几靓嘅。ค่ะลูกคุณคลอดแล้วนี่วันว่าไอ้นี่ยูตัวสั้นบ๊าบ๊าไอ้นี่ยูจีฟัน我的情也真我的爱也真月亮代表我的心